효과적인 영어 학습법에 대한 강좌 두 번째 강의를 시작하겠습니다. 지난 시간에 영어가 왜 English인가, 그리고 English는 어떤 뜻인가 간단히 살펴보았습니다. 자, 오늘은 영어는 누가 사용하고 있는가, 그리고 왜 많은 사람들이 영어를 선택해서 공용어 내지는 제2 외국어로 사용하고 있는가, 얼마나 많은 사람이 영어를 쓰고 있는가, 우리는 어떤 방식으로 영어를 익혀야 하는가, 영어 학습 방향, 방법, 그리고 영어라는 언어의 특징, 이런 내용을 간단히 말씀드리겠습니다. 한 7천만 명 정도가 프랑스어를 사용하고 있습니다. 7천만 명 정도가. 그리고 영국도 프랑스어 비슷하죠. 한 7천만 명 정도. 여기 표를 보시면. 그리고 이 인구가 앞으로 1억은 안 될 겁니다. 한 2100년 정도 되면 한 8천만 명까지 프랑스어하고 영어는 쭉 사용될 것 같습니다. 영국 한번 볼까요? 영국이 잉글랜드에 사는 잉글리시는 한 5천만 되고요. 거의 남한 인구 정도 됩니다. 의외로 많지 않죠. 영국은 국토 면적도 우리 남북한하고 비슷한, 예전에 뭐 해가 지지 않는 나라 그랬지만 지금 현재는 국토 면적이 남북한 합친 정도. 그리고 인구는 UK 인구가 7천만 명이 좀 안 되죠. 프랑스나 독일이나 우리 한국이나 전부 1억은 안 돼요. 7천, 8천 정도. 일본어가 한 1억이 되는 거죠. 단위로서, 단일 언어로서, 단일 인구로서 말이죠. 그래, 1억도 안 되는 거죠. 유럽 보시면은. 벨기에가 작은 나라인데 이렇게 나눠져 있어요. 남쪽은 프랑스하고 가깝기 때문에 프랑스어로 써요. 그리고 북쪽은 네덜란드와 가까우니까 네덜란드 언어를 쓰고, 그리고 오른쪽 독일하고 가까운 곳은 독일어를 씁니다. 뭐 3개국어를 다 하는 사람도 있어요. 벨기에에서 3개국어를 하면 좋은 건가요? 사실은 많이 머리 아픕니다. 저기 네덜란드하고 독일어는 비슷하죠. 독일어에서 이렇게 분리가 된 거죠. 이렇게. 그런데 이게 사용하는 언어가 다르면 문제가 많이 생깁니다. 지금 벨기에 같은 경우에도 위쪽 플랑드르 지방하고 남쪽 왈로니아, 왈롱 지방하고 지금 두 개 지금 분리되려고 하고 있습니다. 지금 나라가 쪼개자 이런 말이 있어요. 저기 네덜란드 플랑드르 지방 건너서는 영국이죠. 예. 영어 쓰는 사람도 많아, 이 동네는. 그러니까 영어, 독일어, 프랑스어 막 섞여서 지금. 이쪽이 옛날에 그 영국의 그 면 양떼들이 많아서 그 면을 가져다가 독일에 발달된 그 기술력, 그리고 프랑스의 패션이 합쳐서 이쪽에 섬유 산업이 많이 발달한 지방이죠. 플랑드르 지방이 섬유업의 메카였죠. 이쪽이 산업혁명 때 엄청 발전한 지방입니다. 그러다 보니까 분리독립을 하게 됐고 자기 주장이 강합니다. 자기 주장이 여기 지금 그림 보시면 따지고 있죠, 그죠? 근데 이제 앞으로 유럽 인구는 그림에서 보시다시피 독일 인구도 줄어듭니다. 프랑스하고 영국이 현재는 독일보다 적지만 조금 더 많아질 겁니다. 독일이 지금 급격한 인구 감소 때문에 세계 표준어로서 독일어가 인정받지 못하는 이유가 여러 가지가 있습니다만, 자, 네이티브 스피커즈를 한번 볼까요? 네이티브 스피커즈. 왼쪽이 UK, 영국입니다. 영국의 인구가 2008년 5천만에서
앞으로 6천만까지 늘어날 겁니다. 지금 이 인구는 저 잉글리시를 말하는 거예요. 잉글리시. UK가 4개의 왕국이라고 그랬죠. 스카티시들하고 웰시들하고 그죠? 아일리시, 잉글리시. 근데 이제 그 중에 잉글리시만요 5천만 명. 뭐 전체 인구는 6,500이지만 지금 한 5천만 명. 영어 네이티브들이. 이 사람들이 이제 오리지널로 영어를 쓰는 것이 잉글리시를 쓰는 스피커하는 사람이죠. 이제 우리가 영국식 발음보다 이제 미국식 발음 영어를 배우고 있으니까 오른쪽으로 한번 볼까요? 오른쪽 보시면 미국 인구가 한 3억 2천 3천 정도 하죠 현재. 근데 앞으로 어떻게 될 거냐? 앞으로 미국 인구가 그렇게 많이 안 늘어납니다. 미국 현재 지금 3억인 이유도 지금 미국 인구의 거의 절반이 히스패닉, 멕시코 쪽에서 많이 올라왔죠. 25%까지 인구의 4분의 1이 이제 히스패닉이 될 겁니다. 트럼프 대통령이 좀 많이 머리 아파하죠. 히스패닉 때문에. 이 사람들이 영어를 잘 안 쓰려고 그래요. 트럼프 대통령도 머리가 많이 아파요. 장벽을 쌓으려고 그러잖아요. 제가 저기 지금 사진 뽑아왔는데 I want you to speak English. 이렇게. 지금 미국의 큰 문제 중에 하나죠. 이 히스패닉계들이 영어를 잘 안 쓰려고 그럽니다. Speak in English. 아프리칸 아메리칸이 13.1%. 네. 그다음에 에이지언, 아시안이죠. 에이지언 이렇게 읽습니다. 에이지언은 한 8% 앞으로. 지금 그리고 이제 혼혈 인종이 있고 기타 이렇게 있습니다. 근데 이 중에서 순수하게 그 백인들, 화이트 레이스가 말이죠. 약 한 1억 5천만 명, 절반 정도 됩니다. 그러면 이제 미국에 있는 1억 5천만 명과 US에 있는, 그다음에 UK에 있는 잉글리시 5천만 합치면은 얼마죠? 2억이죠. 2억의 네이티브 스피커가 있습니다. 이 사람들이 이제 주로 화이트, 앵글로 섹슨 계열이죠. 2억 정도 됩니다. 근데 이 사람들 중에서 말이죠. 또 외국에 나가 있는 인원이 있어요. 그러면 한 3억 정도. 그런 네이티브 스피커가 몇 명이냐? 좀 넓게 잡아줄까요? 영국 총 인구 6,500만 하고 미국 3억이라고 합시다. 거기 뭐 쓰지만 어차피 영어를 쓰니까. 그쪽에 태어나면 또 모국어가 되지 않습니까? 그래서 영어를 모국어로 쓰는 네이티브들이 지금 영국하고 미국하고 합치면 약 4억, 3억 8천에서 4억 정도 되고 해외에서 쓰는 사람 한 5억, 한 5억 3천 정도가 지금 쓰고 있는데 전 세계 인구가 72억이에요. 그래서 5억 3천만이면 전 인구의 7.4%, 10%가 안 됩니다. 7.4%가 영어를 이제 모국어로 배우고 있습니다. 태어나서 이제 자연스럽게 영어를 하게 되는 거죠. 그 환경에 노출돼 있고 또 하고 있고. 중국이 14억입니다. 인도가 지금 그 6억인데 인도도 세계적인 언어임에도 불구하고 영어를 공용어로 쓰고 있습니다. 그 다음에 영어가 있죠. 5억. 그 다음에 네 번째로 많은 언어가 아랍어입니다. 아라빅. 아랍어 이런 말이죠. 아랍 사람도 되고요. 또 스페인어가 약 4억. 그 다음에 벵갈. 저 벵갈이 지금 2억 5천인데 어디 벵갈어가 어떤 언어냐면 방글라데시. 인원이 많은 거죠. 방글라데시. 그 다음에 많은 언어가 러시안. 독일어가 세계적인 언어가 될 수 없는 이유를 간단히 말씀드리겠습니다. 여기 오른쪽 그림 보시면은 독일어가
중부 독일어, 저지 독일어, 고지 독일어, 라인 프랑케너, 동부 프랑케너, 북부 프랑케너, 남부 바이에르너, 엄청 나눠져 있습니다. 독일이 사투리가 방언이 쪼개져 가지고 나중에 스위스어, 룩셈부르크 같은 경우에는 고지 독일어하고 대립을 하는 거죠. 스위스어도 그렇고. 또 저지대는 또 네덜란드 사람들은 또 저지 독일어를 또 안 써요. 자기들 또 만들어서 쓰고. 뭐 가뜩이나 뭐 인구도 많지 않은데 서로 쪼갰으니까 독일어가 대표 언어가 될 수가 없어요. 독일어가 이것 때문에 지금 이렇게 나눠져 있어서 독일어가 유럽에서 대표적인 언어로 사용되기 힘든 겁니다. 각 지방마다 공화국이 따로 있었죠. 공화국마다 다 성이 다 달라서. 자, 근데 앞으로 인구가 어떻게 변할 거냐? 먼저 저 빨간 줄이 저 중국이죠. 중국 한번 봅시다. 중국이 지금 현재 2000년대는 현재 13억이 안 되는데 앞으로 중국이 한 14억까지는 올라갔다가 몇 년 동안, 그리고 중국도 우리처럼 출산율 감소, 급격히 중국이 인구가 내려갈 겁니다. 14억 이상 증가가 안 돼요. 다시 내려갑니다. 다시 10억 이하로 중국이 내려갈 거라고 지금 예측하고 있습니다. 근데 이제 인도가요. 과거에는 중국가 뭐 한 4억밖에 안 됐거든요. 2차 대전 끝나고 4억밖에 안 됐는데 17억까지 올라갈 겁니다. 앞으로는 지금 현재 중국을 제치고 14억 인구를 제치고 17억까지 인도가. 그러면 인도 언어가 세계 주력 언어가 되겠다. 근데 불가능합니다. 왜냐하면 인도는 뭐 인도가 있다. 힌디어가 있다. 인도어가 있다 그러는데 사실은 인도 내부를 들여다보면 문제가 심각합니다. 왜냐하면 인도는 원래 그 인도란 나라에 말이 한 400개 정도 있었습니다. 400개. 5천만 명 이상 쓰는 언어도 남한 인구가 한 5천만 되죠. 5천만 이상의 언어만 해도 현재 인구가 10억이 좀 넘죠. 헌법에 인도어로 공식으로 지정한 언어가 18개 언어입니다. 18개 언어가 있어요. 인도 안에. 그걸 다 힌두어라 그럽니다. 근데 거기 또 어떤 주는 영어만 쓰는 데도 있고요. 힌두어 자체는 그 인구의 절반 조금 넘게 쓰고 절반 이상은 또 힌두어를 안 써요. 그래서 머리 아프죠. 그래서 그냥 그 영어를 공용어로 쭉 쓰기로. 영어는 뭐 어느 지방 언어를 채택하기 힘드니까 그냥 영어로 쓰자 이렇게 돼가지고 인도는 계속 영어를 쓸 겁니다. 그 다음에 저기 하늘색 볼까요? 4억 하늘색이 유럽이죠. 유럽의 총 인구가 현재 한 5억 정도까지 갔다가 스테이 쭉 더 이상 안 늡니다. 2100년이 돼도 안 늘 것 같다고 지금 전망을 하고 있어요. 5억 이상. 나라가 말이죠. 인구가 1억도 안 되던 나라였거든요. 5천만 있던 나라가 앞으로 7억까지. 유럽 전체 인구보다 더 많아질 거라고. 현재 1억이 넘어요. 앞으로 7억까지. 지금 아프리카 가면 뭐 7명, 8명씩 낳나 봐요. 그 다음에 여기 사진 보시면 영어를 공용어로 사용하는 나라를 한번 볼까요? 영어를 공용어로 사용하는 나라. 35개국이죠. 근데 미국은 표시 안 돼 있죠. 미국, 그다음 영연방 나라, 호주 표시 안 돼 있습니다. 여기 지금 아프리카 쪽도 그렇고. 하여튼 영어를 자국어와 공용어로 쓰는 나라가 지금 35개국 나라가 있습니다. 아프리카에 많이 있죠. 여기 아프리카에. 그리고 영어를 제2 외국어로 사용하는 나라도 많습니다. 전 세계 242개국이 현재 있는데 이 중에 100개 나라에서 영어를 공용어로 쓰고 있습니다.
여기 왼쪽 아래쪽에 나와 있는 게 영화 1926년 나온 메트로폴리스라는 영화인데 거기 여기 바벨탑이 있어요. 여기서 거기에 이제 로봇 마리아가 있죠. 마리아가 이렇게 얘기하면 전 세계로 다 쫙 나가는 거예요. 영어로 얘기하면 다 이제 알아듣는 거죠. 현재 웹 문서, 인터넷으로 작성되는 문서의 절반 이상이 영어로 쓰여 있고 기술 용어 같은 경우는 뭐 거의 8, 90%다 영어로 돼 있죠. 지금 현재. 봅시다. 영어를 사용하는 국가 및 인구 볼까요? 미국이 말씀드린 대로 약 3억 정도. 인도가 10억이 넘고 나이지리아, 영국, 그 다음에 필리핀, 캐나다, 호주가 영어를 많이 쓰는 거죠. 근데 아프리카가 이렇게 인구가 많이 늘어나는데 아프리카도 거의 이제 영어를 쓸 겁니다. 전부 다. 여기 보시면 오른쪽에 요만한 동그라미가 하나 있습니다. 이게 동일한 축적의 파리. 프랑스 파리가 이만하다고 했을 때 파리가 서울 파리가 이만하다고 했을 때 이건 이제 아프리카 지도인데 여기 보면 이렇게 언어가 많습니다. 예, 이게 언어 이름입니다. 그러니까 아프리카는 이 부족마다 언어가 다 다른 거예요. 부족이 이렇게 많아요. 아프리카 내 언어만 해도 수백 개가 되는 겁니다. 자연스럽게 영어를 할 수 있어요. 그런 인구가 7.4%, 10%가 안 되죠. 5억 3천만 명 정도 되는 거죠. 근데 영어를 쓰는 인구는 22억 정도 영어를 쓴다 그랬죠. 그러면 22억에서 5억을 뺀 17억 정도 인구는 네이티브가 아니면서 영어를 제2외국어 또는 공용어로 써야 돼요. 많이 써야 돼요. 숙명적으로. 17억 정도. 토플, 토익 테스트 시장입니다. 이게 17억. 전 세계 인구의 23%. 아주 활발했습니다. 근데 영어를 뭐 가르치는 나라가 많죠. 공용어가 아니더라도 가르치는 나라가 많아요. 전 세계 인구의 한 절반 정도가 영어를 쓴다고 봐야 됩니다. 여기에 우리나라도 포함되어 있는데요. 전 세계 인구의 한 절반가량이 영어를 씁니다. 근데 네이티브가 몇 %라고요? 5억 3천, 7.4%. 영어를 쓰는 나라는 30에서 50%. 그러면 저희가 이제 영어를 배우잖아요. 저희가 배운 영어를 사용할 수 있는 기회가 내가 쓴 문서나 내가 읽게 되는 이런 문서가 말이죠. 대화를 하는 그런 기회가 화이트 아메리칸이나 그다음에 영국에 있는 그 잉글리시들보다도 비영어권에 있는 사람들이 영어를 사용하는 경우가 더 많으니까 그들하고 더 자주 만나게 될 겁니다. 여러분 이제 해외 나가시면 영어를 가지고 미국 사람, 영국 사람보다도 오히려 중국 사람을 더 많이 만나고 인도 사람을 더 많이 만나고 사용 인구가 이렇게 되니까요. 이게 왜 중요하냐? 이게 아주 중요한 의미를 갖습니다. 근데 우리 한국어를 볼까요? 한국어는 남한, 북한 합쳐서 한 7,500에서 해외까지 또 있죠. 한국 사람 교포들도 있고. 근데 1억이 좀 안 되잖아요. 근데 이제 전 세계 75억 명 인구 중에서 절반 이상이 영어로 다 교신을 해죠. 우리도 그러니까 영어를 해야 돼요. 그런데 영어가 네이티브가 아닌 사람을 만날 확률이 더 많다고 그랬잖아요. 그러면 영어 공부를 어떻게 해야 되느냐? 자, 그러면 영어 공부를 어떻게 해야 되겠습니까? 실제로 네이티브들이 쓰는 7.4%의 인구가 쓰는 약 5억 명이 어떻게 쓰는지를 유심히 보고 따라해야 되는 거죠. 그들이 영어를 쓰고 있으니까. 그런데 제가 여기서 강조하고 싶은 거는 그들의 기본적인 생활 영어 정도는 같이 배워야 하지만은 관용구까지 다 배울 필요는 있을까? 미드나 영드에 나오는 그 관용적인 표현들이 있어요. 끝이 없죠. 관용적인 표현이라고 그러면 어떤 거냐 하면은 이런 거죠. 저는 잘 모르겠습니다. 이렇게 하는 거는 이제 일반어죠. 잘 알겠습니다.
모르겠습니다. 당신은 그것도 모르십니까? 잘 알겠습니다. 뭐 이렇게 말한 건데 이제 낸들 알아? 뭐 이런 거 있죠. 습관적으로 쓰는 말 중에서 이렇게 일상 생활 용어가 또 있어요. 점 좋아. 뭐 그따위가 있어. 이런 거 있죠. 그런 거까지 공부해야 되냐? 그래서 그런 거는 맨 나중에 공부를 하는 거죠. 시간 나면. 영어 공부를 한다고 관용적인 표현은 계속 또 바뀌고 또 시대에 따라 달라지죠. 그죠? 너무 깊이 들어갈 필요는 없다. 영어를 해야 되는 이유는 저희 나라 인구가 우리 남한에 사용하는 인구가 5천만 명 정도밖에 안 되니까 전 세계 주요 언어가 영어니까 교신하고 하려면 영어를 할 수밖에 없죠. 그러나 우리가 염두에 둘 게 있다 이거죠. 그게 뭐냐면 네이티브들을 만날 확률보다 넌 네이티브들 만날 확률이 더 많다 이겁니다. 그 사람들한테 넌 네이티브들한테 네이티브 영어를 제가 또 하는 것도 문제가 될 수 있어요. 영어 공부를 하는 건 좋은데 슬랭까지 또 이런 관용구까지 배워서 그거를 써먹으면 못 알아듣습니다. 제가 아는 제 동생이 고위 관리들하고 만나야 되는데 비즈니스 미팅을 하는데 느닷없이 영어 공부를 열심히 해가지고 관용구 영어 관용구를 갖다가 쓴 거예요. 지금 선생님께서는 저를 울타리 위에 올려놓으셨습니다. 뭐 이런 식으로 얘기를 하더라고요. 무슨 말인지 또 황당한 거죠. 너 왜 그런 표현을 여기다 쓰냐 그랬더니 입장이 곤란한 지경에 있다. 그러면 울타리 위에 올라 있다. 이렇게 영어에서 하던데요. 이제 미드 보고 이제 어떤 하나의 표현을 따와서 이렇게 그러면 대화하는데 더 문제가 많아요. 외국 사람이 한국어를 배운다고 생각합시다. 외국 사람이 이제 한국어를 배워요. 그래서 한국어 안녕하세요. 반갑습니다. 저는 김치찌개를 좋아합니다. 많이 배웠어요. 근데 그 정도로 하면 귀여워요. 예쁘고. 근데 이제 관용구를 또 배우는 거예요. 한국어 잘하고 싶어서. 그래서 뭐 별 말씀을 그것까지도 좀 괜찮아요. 황송합니다. 좋습니다. 그것까지. 겸손한 표현까지. 그러나 더 들어가 가지고 말이죠. 건 별로야. 뭐 이런 식으로 얘기하면요. 그것은 아니라고 생각합니다. 그래야 되는데 뭐 내 알 바 아닙니다. 또 뭐 억양 살려가지고 뭐 그렇게 말하면 듣기 좋아요. 영어 잘한다고 하죠, 그죠? 근데 잘한다고 하기보다는 뭐랄까 약간 좀 과연 다른 한국어는 잘 못해. 다른 한국어로 어떤 뭐 잘 못하면서 그런 관용구는 또 많이 알아. 그것도 언뜻 재수없게 드립니다. 하는 짓이. 그보다는 이제 한자어를 많이 알아가지고 오감 만족입니다. 뭐 이런 표현하면 좋아요, 그죠? 한자어를 많이 알아서. 그러나 관용구를 뭐 쓸데없이 많이 공부하는 경우가 왕왕 발생합니다. 요런 점은 좀 전체 인구의 75억 명 중에서 7.4% 5억 정도가 쓰는 언어를 지금 나머지 한 20억 이상이 지금 영어를 배워서 쓰고 있는데요. 5억 명에 맞춰서 영어를 하는 것도 중요하지만 나머지 17억에서 20억 인구가 비영어권이니까 이 사람들과의 교신을 어떻게 해야 되느냐.
한국 사람이 콩글리시 쓰고, 싱가포르 사람이 싱글리시 쓰고, 일본 사람이 젠글리시 쓰고, 이렇게 쓰면 또 발음도 서로 안 맞아요. 특히 뭐 숫자 같은 거 굉장히 틀리고, 뭐 스펠링도 막 잘못 받아 적기 힘들어요. 그래서 그 고유의 자기네 나라의 그 구강 구조, 그동안 습관적으로 했던 발음 때문에 문제를 많이 일으키거든요. 그래서 노력을 해야 돼요. 한국 사람은 아메리칸 잉글리시의 표준 발음을 열심히 연습을 해야 되고, 필리핀도 문제가 많아요. 필리핀도 스페인이 300년을 다스린 나라잖아요. 그죠? 필리핀에 쓰는 언어가 핑글리시라고 그러죠. 핑글리시. 거기 택시를 딱시 그러잖아요. 호주에 사는 사람들도 뭐 그다이 메이트를 마이트라고 그러지 않습니까? 안녕, 안녕 동무 뭐 이런 식으로 영어를 하는데, 교류를 하려면요, 교신하고 서로 교류를 하려면 가급적이면 미국 표준어를 공부해야 된다. 거기가 본토에 1억 5천 명이 있는 데니까 거기에 맞춰서 이제 또 많이 배우고, 나중에 관심 있는 분들은 저기 영국식 영어를 따로 연습하셔도 돼요. 먼저 미국식 영어 공부한 다음에. 인도 사람들 같은 경우는 르르 발음 많이 하거든. 혀 떠는 발음을. 그래서 막 떨어요. Nice to meet you 막 이렇게 얘기하면 불편한 거죠, 서로가. 영어를 하는데 어떻게 해야 되느냐? 발음을 정확히 해라. 전 세계의 30억 인구들하고 얘기하려면 원어민 발음을 배우자, 그죠? 그 문장 구조가 있어요. 라이팅, 리딩 할 때 필요한 간단한 문법. 영어에서 문법은 간단하다고 하죠. 근데 간단한 게 뭐냐? 그 실체는 이야기를 안 해주거든요. 따라하래요, 영어는. 따라하면 는다고. 근데 여러분이 한 가지 아셔야 될 게, 제1 언어를 배우는 거하고 제2 언어로 언어를 배우는 거는 완전히 다른 개념입니다. 우리는 제1 언어로 한국어를 배웠잖아요. 제1 언어가 뭐 불어인 사람, 독일어인 사람 다 달라요. 그죠? 근데 제2 언어는 습득을 하는 데 있어서 제1 언어처럼 그렇게 쉽게 안 된단 말입니다. 어렸을 때 그 갓난아기가 이제 말을 배우려면 이제 입이 떨어지면서 이렇게 주로 양손은 먼저 발음을 하죠. 바바 하면서 이제 자꾸 틀리면서 엄마로부터 발음을 지도를 받아서 이제 mother tongue이라고 그러죠. mother tongue, 모국어를 이렇게 배우는데, 언어라는 것이 이렇게 배우면서 단순히 말을 한다고 생각하시면 안 됩니다. 언어라는 거는 사고와 직접 연계되어 있죠. 내가 이것을 컵 이렇게 얘기를 했어요. 예. 그러면 이제 컵이란 단어를 배운 것도 되지만 이게 뭔지 이렇게 언어로 인식을 하는 거예요. 내가 누구인지 이것도 언어로 인식을 하는 거예요. 저는 한국어로 저를 인식합니다. 내 이름은 뭐고, 나의 집은 어디에 있고, 나의 부모는 누구고. 언어는 자기 사고 그 자체입니다. 나는 언어인 거예요. 나는 언어다, 이렇게 말해도 되는 거예요. 펜이라고 했는데 펜이란 단어를 몰라요. 그럼 뭐라 그럴까요? 인식의 체계인 거죠. 언어라는 것은 인식의 체계입니다. 그래서 그 사람이 어떤 언어를 구사하느냐 하는 것은 그 사람의 인식 체계가 어떻다 하는 거하고 똑같은 내용입니다. 이렇게 언어라는 거는 그 기본적인 세상을 이해하는 기본적인 그 인식의 틀이기 때문에 이게 어렸을 때 배워지는데, 그 초등학교 들어가기 전에 어렸을 때 이제 돌이 지나고 1살, 2살, 3살 때 이 결정적으로 언어를 배우는 그 시기가 있어요. 그때 제1 언어가 갖춰지는 겁니다. 그 제1 언어가 한번 갖춰지면 나머지는 제2 언어가 되는 거예요. 그럼 뭐 벨기에나 뭐 인도 같이 2개, 3개 언어를 쓰는 나라가 있어요. 공용어를 쓰는 나라가. 그럼 그 사람들은 의식을 뭐 2개, 3개 의식 같이 가져가느냐? 굉장히 많은 그 혼란을 겪습니다.
정체성도 혼란을 겪고 문제가 아주 심각합니다. 바이링구얼이 가능하다 라고 주장들을 하는 사람도 있고, 아예 바이링구얼은 불가능하다. 인간은 언어의 하나의 언어로 기본 체계를 갖춰가고 나머지는 이렇게 쌓여 있는 것이지, 두 개, 세 개 언어를 동시에 한다는 것은 좀 어렵다. 바이링구얼이 안 된다라고 주장하는 학자들도 있습니다. 아직까지 논란이 있어요. 제가 이렇게 정리해서 말씀을 드리는데 저도 굉장히 어려워요. 이걸 간단히 정리한 책이 없어요. 그래서 언어의 분포 그러면 뭐 인도 유럽어적 해가지고 쭉 나와요. 많이 이렇게 분화가 되어 있어서 이거를 쭉 공부하다 보면 이게 나오지를 못해요. 숲을 들어가는데 빠져나오지를 못하는 거예요. 언어학을 공부하다 보면 좀 왕왕 그런 경우가 생깁니다. 영어에 영향을 준 그리스 로마 신화의 그 내용을 알고 싶어서 그리스 로마 신화를 읽었는데 그리스 로마 신화 속에서 못 나오는 거예요. 뭐 이런 경우도 많아요. 뭐 학생들한테 뭐 권장 도서 목록을 줬는데 그거 뭐 이름 외우고 그리스 로마 신화 외우는데 그 내용을 보면 이해가 안 가는 내용이 많아요. 뭐 아버지를 죽이고 난리가 아닙니다. 막 근친 상간에 언어는 이게 배우러 들어갔다가 이게 헤매는 경우가 굉장히 많아요. 미국에 유학 가서 영어를 아메리칸 잉글리시를 배우러 갔는데 이거 뭐 언어가 문화고 인식이다 보니까 그 언어로 습득하다 보면 빠져들어야 되거든요. 근데 인식의 체계를 바꿔야 되는 그래서 자아 정체성의 혼란을 겪고 그리고 뭐 자식 잃어버리고 부모 잃어버리고 뭐 언어를 이렇게 주체성을 가지고 정체성을 가지고 접근한다는 거는 상당히 어려운 얘기입니다. 제가 이렇게 지금 어학 강좌를 하면서 영어가 어떻게 유래가 됐고 우리가 영어를 왜 배워야 되고 이러한 거는요 언어 습관이 어떠해야 된다는 거를 제가 알려드리는 거거든요. 수많은 경험을 통해서 많은 우리 통역하는 선배 후배들의 모습도 봐왔고 뭐 저 또한 겪은 일도 많이 있기 때문에 말씀을 드리는 거예요. 사고 체계 굉장히 중요한 겁니다. 한번 이게 입이 한국어로 우리가 굳어졌기 때문에 따라하세요 막 따라하랍니다. 따라하면 된다고 그러는데 잘 안 되는 겁니다. 이게 노래를 누가 부르는데 노래 따라하면 노래가 잘 따라갑니까? 변진섭이라는 가수가 노래를 잘 불러요. 됩니까? 언어 소질이 있는 사람이 있어요. 분명히. 그런데 잘 되냐고요? 잘 안 된단 말입니다. 한 30-40%의 인구는 정말 힘들어 하는 거예요. 한 1-20%는 잘 합니다. 따라하면. 따라하세요. 근데 따라 안 되는 게 문제죠. 우리 구강 구조가 그렇게 운동을 안 해봤거든. 내가 이 혀와 입과 목 근육을 컨트롤을 이렇게 잘 해본 사람들. 그러니까 다른 언어를 모국어 아닌 다른 언어를 해본 사람들은 이거 트레이닝을 잘해요. 나름대로. 또 뭐 음악적 소질이 있는 사람들은 또 귀가 발달돼서 이게 음악을 잘 듣는 사람들은 이게 발음 잘 따라합니다. 그러나 그 굉장히 어려운 얘기입니다. 이게 마치 자전거를 탈 줄 모르는 거하고 같아요. 노래를 잘 못하는 거, 운동신경이기 때문에 굉장히 어려운 내용인데 무조건 귀를 뚫어야 한다. 이게 말이 귀가 뚫립니까? 귀 귓구멍 원래 뚫려 있는 건데 또 뚫어요? 이거 말이 안 되는 거죠. 그래서 아무리 들어도 따라할 수 없는 부분이 있는 겁니다. 나는 네가 오기를 학스고대 했다. 학스고대 했다는데 학스고대 했다고 했는데 학수고대 했다고 알아듣잖아요. 우리말에 뭐 개떡같이 말해도 찰떡같이 알아들어라. 빨리 들어야 되니까. 우리 뇌는 판단력이 빨라야 됩니다. 뇌가. 왜? 뇌가 빨리 판단을 해야 나머지 세포들이 살아요. 단세포 동물과 다세포 동물의 차이점이 뭡니까? 아메바나 뭐 이런 단세포 동물, 미개한 동물들은 뇌가 발달이 안 돼 있어요. 세포가 몇 개 없어요. 그죠? 그러나 우리처럼 이렇게 고등 동물들은
나머지 세포들은 어디에 의지하고 산다? 뇌세포의 명령에 의지하고 산다. 그럼 뇌세포에 하는 일은 뭐다? 나머지 세포를 살려야 되는 거거든요. 뛰어가라, 걸어가라, 누워라, 자라, 깨라 이런 걸 다 뇌가 판단하는데 뇌는 빨리 판단하려고 합니다. 들어오는 정보에 대해서 빨리 유출을 합니다. 그러다 보니까 쓰고대했다, 학수고대했다고 듣는 거죠. 이렇게. 그리고 입에 전달하는데 입도 습관적으로 움직이는 거예요. 안 움직인 방향으로 움직일 수 없어요. 자동차 운전은 똑같습니다. 운전을 할 줄 모르는 사람은 힘들어요. 나는 언어에 소질이 없으니까 그럼 나는 포기를 하겠다. 영어 발음에 대해서는 내가 포기를 하겠다 하고 포기를 하는 사람도 있어요. 정말 안 될까요? 그러니까 노래를 못하는 사람이 노래 잘하는 거 힘들잖아요. 그러나 수영 못하는 사람 없죠. 나중에 연습하다 보면. 자전거 못하는 사람 없어요. 운전 못하는 사람 없다고요. 그러면 이렇게 발음을 정확하게 내는 거는 얼마나 어려운 일이냐? 쉬운 일은 아니지만 얼마나 어려운 일이냐? 그 난이도가 제가 생각하기에 제가 경험해서 제가 배워보고 가르치는 경험에 따르면 자전거 타는 정도? 수영하는 정도? 뭐 버터플라이도 하는 사람도 있어요. 수영에. 그죠? 고난이도. 그죠? 뭐 그렇지만 기본적으로 개헤엄 다 치고 또 자유형 정도는 다 하잖아요. 네, 마찬가지로 언어는요 연습하면 됩니다. 근데 그 트레이닝을 안 하는 거죠. 제대로 뭐 못 배우니까 또 못하는 것도 있어요. 트레이닝을. 경상도 분들이 쌀 발음을 못해요. 살살 그럽니다. 내 삼아 살 발음은 난 못하겠다. 살이 안 된다. 니는 살이 발음이 되나? 그게 한 달, 두 달에도 안 고쳐져요. 한 달, 두 달은 안 되는데 6개월 동안 했는데 안 되는 사람 못 봤습니다. 영어를 원어민 발음을 정확하게 하는 방법을 트레이닝을 했는데 어학을 전공한 사람들, 그 여성분들 그런 분들은 한 달이면 거의 perfect하게 발음해요. perfect하게. 그리고 좀 느리고 좀 언어 소질이 좀 없다고 하는 사람들도 그러니까 무조건 뭐 듣고 따라하세요. 그러면 이렇게 발음을 따라할 수 있다. 그런 사람이 였으면 좋겠는데 그런 사람이 아니면 어떡합니까? 그러면 기본적으로 인식을 하면 돼요. 예를 들면 영어는요 이중모음을 발음을 못해요. 그래서 아야 아, 어, 오, 우, 이, 아, 에, 이, 오, 우 이런 걸 하는데 예 이런 거 유 영어에 유가 없어요? 없어요. 당신을 영어로 뭐라고 합니까? 유 뭐라고 합니까? 유라고 합니까? 유? 잘 들어보세요. 유라고 안 해요. 단모음이에요. 영어는. 이중모음이 아니랍니다. 유가 아니라 이 플러스 우. 그래서 이유 그러지 유라고 안 하죠. 그리고 요라고도 못합니다. 요. 안 하는 게 아니라 못하는 거죠. 그 네이티브들의 구강구조는 또 발음을 또 못하는 거예요. 요 발음 못해요. 이요 이렇게 발음하지 요 안 됩니다. 자 이브라고 요가 있습니다. 요라고 해보세요. 그러면 이브하고 이요 그러지 요를 안 됩니다. 안녕하세요. 안녕하세요. 이요 그러지 요라고 못하잖아요. 그 사람들도 못하는 거예요. 그 사람들이 못하는 발음이 있고 하는 발음이 있고 우리가 하는 발음이 있고 못하는 발음이 있는데 그거를 인식을 먼저 하고 들으면 들려요. 인식을 하면 들린단 말입니다. 학수고대라고 하면 그 다음에 학사고대 했나 학수고대 했나 들리잖아요. 발음의 차이점을 내가 알고 듣는 거하고 yesterday 있죠. yesterday 그런 yesterday 이게 한국말이죠. 그 영어는 뭡니까? 예라고 발음을 못하니까 yesterday 그죠? yesterday 그런데 yesterday 이렇게 들은 거죠. 예, 여, 요, 유 못한다 이렇게 인식을 하고 공부를 하기 시작하면 되죠. 그러면 발음을 들릴 수가 있는 거예요. 이런 식으로 기본적으로 발음이 어떻게 난다는 거를
배우고 나서 영어를 하는 게 좋습니다. 그 다음에 영어 회화를 그렇게 듣고 원어민 강의 듣고 그래도 영어가 안 느는 이유가 있어요. 그거는 많이 이제 여러 다양한 문장을 공부했습니다. 생활영어 뭐 아침마다 옛날에 텔레비전에서 틀어줬어요. 신문에도 보면은 생활영어 맨날 나오고. 근데 그 만화에 나오는 또는 어떤 그 장면이 나에게 똑같이 일어날 확률이 몇 퍼센트나 될 것 같습니다. 호텔에서 딱 이제 배웠어요. 영어 회화책에 나와 있는 거예요. 호텔에서 제 방 키를 주십시오. 저는 싱글룸을 원합니다. 그런데 그런 똑같은 상황이 나한테 닥치질 않는다 이거죠. 해보니까. 제가 분명히 그 영어 회화책에 택시를 타면 어디로 가 주세요. 직진해 주세요. turn left, turn right, 오른쪽 해주세요. 뭐 이렇게 다 했어요. 그런데 제가 택시를 타러 갔는데 택시가 안 와. 택시를 탔는데 내비가 있어. 찍어. 그럼 이제 응용을 해야 되잖아요. 그러면 그 기본 문장 틀의 문법을 알아야 바꿀 수가 있죠. 그래서 기본 응용 문장 구조에 대한 학습이 선행돼야 되고, 그 다음에 아까 말한 대로 발음, 뭐가 잘못 발음하고 있는지를 알고, 두 가지를 하면서 관용구보다는 기본 회화를 내가 알고 있는 단어로 문장을 만들 수 있으면 회화가 되는 거예요. 회화책에 나와 있는 상황을 공부하는 게 아니라 지금 영어 단어 많이 알고 있잖아요. 온다, 간다, 그럼 할 줄 알잖아요. 그죠? 빠르다, 느리다, 급하다, 안 급하다, 다 그 단어 알아요. 지금 영어 단어를 여러분은 영어 공부를 많이 하셨어요. 한국 사람들 영어 단어 굉장히 많이 알거든요. 내가 알고 있는 영어 단어를 가지고 문장을 만드는 것을 연습하는 것이 회화예요. 기본적으로 아는 단어로 문장을 만드는 연습을 하는 것이 회화의 기본이 되어야 됩니다. 그리고 쓸 수 있고, 그리고 나서 관용적인 용법은 그 다음에 배우시면 영어가 빨리 늡니다. 이상입니다. 녹화를 너무 길게 해서 지금 두 편으로 나눠서 지금 원래 2편이 2편, 3편, 2편인데 2편과 3 원래 2편인데 2편과 3편으로 나누어서 지금 올렸습니다. 많이 도움이 되시길 바랍니다. 할 말이 너무 많아요. 할 말이 너무 많아. 할 말은 많고, 영어 공부 들어가기 전에 이거 알아야 될 내용들이거든요. 그래야 영어가 편해져요.